오늘은 요즘에 가지가 많이 나오잖아요. 가지찜을 한번 해보려고 하거든요. 가지. 이게 가지찜이 웬만한 사람들은 잘 안 해 먹어요. 이게 가지찜이 이북 분들이 많이 해 먹는 음식이거든요. 이게 고급 음식이라고 하거든요. 저는 한번 해보겠습니다. 가지는 준비됐고요. 요거를 가지는 준비됐고요. 이제 속을 만들겠습니다. 당근은 딱딱하니까 제가 채칼로 쓰는 거거든요. 만두 속처럼 이렇게 고명을 만들어야 돼요. 마늘은 그냥 이렇게 다져서 넣으면 되거든요. 다져서 맛만 있으면 되니까. 청양고추도 조금 송송송. 파프리카도 조금 이렇게 송송송송송송. 새송이 버섯도 좀 넣고요.
양파도 좀 넣고요. 고추도 좀 넣을게요. 고추가 들어가면 또 맛이 있습니다. 파 대신 저는 부추를 넣겠습니다. 소고기 조금만 넣을게요. 갈비살입니다. 여기다가 맛간장을 넣겠습니다. 맛간장, 매실청입니다. 맛술도 좀 넣겠습니다. 맛술, 까나리 액젓 조금만 넣겠습니다. 고춧가루, 설탕도 좀 넣겠습니다. 후추도 좀 넣겠습니다. 깨는 이따가 고명으로 넣겠습니다. 넣는데요. 가지찜이 굉장히 고급 음식이거든요, 이게.